다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. No, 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 no. 바람 소리도 바람 소리도 바람 소리도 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 임의 소리 임의 소리 아침에 까치가 울어대니 아침에 까치가 울어대니 아침에 까치가 울어대니 까치가 울어대니 행여언지 오시려나 그렇지? 아침에 까치가 울어대니 행여언지 우시려나 우시려나 아침에 까치가 울어대니 행여언지 우시려나 행여언지 일미 행여언지 일미 우시려나 삼경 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 이면 삼경 고으시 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 이려나 고으시 이려나 고운 마금으로 고운 마금으로 고운 님을 켜다가 흐리거만 고운 님을 켜다가 흐리거만 고운 님은 오지않고 고운 님은 오지않고 베개 머리만 적시네 베개 머리만 적시네 베개 머리만 적시네 아하이고 대고 시작 아하이고 대고 하하이고 다 거 거 거 거 거 거 거 거 성화가 났네 성화가 난리 이렇게 하면 돼요. 빗소리 한 번만 더 하고. 저기 뭐야. 이즈라면 이즈준 나 그거 배웠을까? 저번에? 아니냐? 이즈라면 이즈추마? 그거 아니었어? 그럼 뭐냐? 우리 꿈이라도 하고 창밖에 하고 지금 이거 배우는 빗소리. 빗소리도? 빗소리도를 했어요. 그러면 뒤에 그 저기 뭐야. 하나 배우는 우리 채울님 뭐 배웠어? 저번 주에? 빗소리도. 빗소리도. 그것만 했어? 그것만 배웠어요? 빗소리도 연습해야죠. 그랬구나. 난 뒤에 또 뭐가 더 배운 줄 알고 그거 해줘야 된다 이 생각으로 했는데 요가하고 하나 더 배웁시다. 빗소리도 님의 소리 음! 시작! 이oof소리도 님의 소리 잘했어. 잘했는데 중간소리를 음흥흥 시작 음흥흥 그렇게 바람소리도 바람소리도 님의 소리 5,6박에서 님의 소리 아침에 까치가 울어대니 아침에 까치가 울어대니 그렇지 아침에 까치가 아침에 까치가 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 아침에 까치가 아침에 까치가 아침에 까치가 그렇지 살짝 떠서 그래야 이뻐 아침에 까치가 까치가 울어대니 아침에 까치가 울어대니 해이 어디 이미 오시려나 해이 어디 이미 오시려나 삼경 이면 삼경 이면 오시려나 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 고운 마금으로 고운 마금으로 고운님을 기다 흐리곤 만 고운님을 기다 흐리곤 만 고운님은 오지않고 고운님은 오지않고 백에 머리만 적시네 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 아하이구 대고 아하이구 대고 아하이구 대고고 아하이구 대고고 백에 머리만 적시네 자 그럼 오늘날 한개 배웁시다 이거 한 번만 끝까지 이거? 빗소리도? 빗소리도 처음부터 끝까지 지금 그러면 들어간다 빛소리도 님의 소리 바람소리도 님의 소리 아침에 까치가 울어대니 혜연이 기백이 오시려나 삼경이면 오시려나 고군막음으로 고운 님 벌이다가 흐리것만 고운 님은 오지않고 백에 머리만 적시네 아하이고 대구 하하고 나 성화가 나 내 해 하하 하하 우리가 이별이 어울리지 않지만 백꽃이 백꽃비가 내릴 때 이렇게 이별하면 더 슬퍼 이별이 백꽃이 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 잊어 시작 잊어주마 잊으라면 잊어주마 시작 잊으라면 잊어주마 못 잊을 때가 못 잊을 때가 아니다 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 아 아 내가 너를 잊어서 내가 너를 잊어서 니 앞에 행복이라면 니 앞에 행복이라면 내 가슴에 몽들어도 내 가슴에 몽들어도 몽들어도 잊어주마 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 아 아 아 아 엊어워 송화가 났네 잊으라면 잊어주마 잊으라면 잊어주마 못 잊을 내가 아니이다 못 잊을 내가 아니이다 내가 너를 잊어서 내가 너를 잊어서 니 앞에 행복이라면 니 앞에 행복이라면 내 가슴에 몸 들어도 내 가슴에 몸 들어도 잊어주마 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 그러지 계속 이걸 몇 번 한 다음에 후렴을 붙입시다 잊으라면 잊어주마 잊으라면 잊어주마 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 그렇게 내려와야 어른지지 않아요 그래야 거기가 저기 뭐야 멋있는 음 그게 생기는 거야 잊어주마 다시 잊으라면 잊어주마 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 행복이란 내가 너를 잊어서 내가 너를 잊어서 네 앞에 행복이라면 네 앞에 행복이라면 행복이라면 그렇지 그렇게 해야 거기가 육자배기 맛이 나 행복이라면 행복이라면 내 가슴이 멍들어도 내 가슴이 멍들어도 잊어주마 그렇지 한 번 더 잊으라면 잊어주마 잊으라면 잊어주마 잊어주마 못 잊을 내가 아니다 못 잊을 내가 아니다 내가 너를 잊어서 내가 너를 잊어서 내가 너를 잊어서 니 앞에 행복이라면 니 앞에 행복이라면 니 앞에 행복이라면 이 저 주 마 이 저 주 마 하이 고 대 고 시다 하이 고 대 고 하이 고 대 고 고 다 고 고 다 고 고 다 고 고 다 고 고 고 송화 가 나 내 송화 가 나 내 해 요렇게 매야 돼 답창으로 한번 합시다 집에서 부인이 혹은 남편이 저기 속을 폭폭 썩이거든 이즈라면 이즈어 아냐 그러지 말고 소주를 소주를 한 병 사다 소주를 한 병 사 깡 소주로 사갖고 병에다 저 컵에다 이쁜 컵에다가 따러 딱 따르고 저기 뭐야 남편을 줄듯이 하고 주지 말아 자기가 꼴깍 마시고 자기가 꼴깍 마시고 저기 뭐야 딱 허니 저기 아주 낙심한 표정으로 딱 앉아가 완제 쫄다 으 다 그대로 1 딸 에 가 SA 내가 너를 잊었어 그렇게 해야돼 그러면 나중에 너 들어가 자 그런다고 그리고 가만히 있다가 북채같은 거 하나 준비해서 꼭 질러 쌈 크게 나게 쌈을 붙인다 붙여 쌈을 붙인다 자 그러지 말고 이런 거 그렇게 하지 말고 혼자 마음을 달래요 그냥 이것은 그냥 매워 남녀 공욕으로 이건 다 얘기 해당되는데 허세를 보니까 허세가 장렬이야 허세가 봐봐 본질 때 하는 거 보니까 이건 남자야 남자가 아주 그냥 허세를 보면 뒤에 가서 찔찔 울 거면서 내가 멍들어도 내가 쓴 멍들어도 이건 남자가 하는 거야 허세 부리면서 뒤에 가서 에이 울 거면서 앞에서 허세 부리는 거야 그래 내가 보내줄게 이러면서 이건 부부간의 노래가 아니야 그래 정인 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 정인이지 부부하고 몇십 년 살아가 뭐 얼마나 도타운 정이 있다고 이제라면 요즘 이런 노래 불러? 이건 정인하고 어느 소리야? 사부님 부부하고는 너를 보고 나를 보아라 내가 너 따라 살겄냐 눈에 안 보이는 정 때문에 내가 너 따라 산다 그렇지? 너를 보고 나를 보아라 내가 너 따라 살겄냐 눈에 안 보이는 정 때문에 내가 너 따라 산다 이러잖아 이런 노래를 불러야 부부싸움 할 때는 뭐 하나 날라갈지도 몰라 뭐 하나 날라갈 것 같은데 그러지 그렇게 하면 당장 날라가죠 저놈이 옆에 나가 이러면서 자 이제라면 이제라면 이제만 이제 통짜로 내가 또 넣어줄까? 네 농명 농명 그래 농명 덕분에 우리 좋다 할께요 이제라면 이런 이전 저 죽음 마 못 잊을 내가 안 없다 나 네가 안 안 죽음 내가 너를 잊어서 눈 앞에 행복 행복이라면 내 가슴이 멍들어도 이제 추마 아이고 대고 하다 거거 성화가 나 내 해 자 같이 해. 같이 하고 마무리 한 게 좀 낮춰서 할까? 이 음으로 할까? 이 쨍쨍한 음으로 한 번 해볼까? 잊으라면 시작 잊으라면 잊어 춤마 못 잊을 내가 아직이다 내가 돌을 잊어서 네 앞에 행복이라면 내 가슴이 멍들어도 이제 추마 아이고 대고 하다 거거 성화가 나 내 해 내 운 cheers 오늘 수업은 여기까지 마치는 것으로 하겠습니다. 수고가 빼드셨어요. 공수 수고 많으셨습니다 감사합니다.